డాక్టర్ గారు, నా పేరు అల్వేలు. నా వయసు 44 సంవత్సరాలు. నాకు తరచుగా పుల్లటి తేన్పులు వస్తూ ఉంటాయి. ఇవి తగ్గాలంటే ఏం చేయాలి? ఇలా పుల్లటి తేన్పులు రావడానికి కారణాలు ఏమి ఉంటాయో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. అంటే ఫ్రీక్వెంట్గా పుల్లటి త్రేన్పులు కనుక వచ్చి ఛాతీలో మంట లేదంటే పొట్ట పైభాగంలో కనుక మంట ఉంటే దీన్ని గ్యాస్ట్రిక్ ఈసోఫేజల్ రిఫ్లెక్స్ డిసీజ్ అని అంటాం అనమాట. గర్డ్ అని అంటుంటాము. అంటే పొట్టలో ఎక్సెస్ యాసిడ్ ఫార్మ్ అవడం వల్ల అది పైకి అన్నవాహికలోకి రిఫ్లెక్స్ అవ్వడం వల్ల వచ్చే సిమ్టమ్స్ అనమాట. సో దీనికి ముందుగా డైటరీ చేంజెస్ చాలా ఇంపార్టెంట్ అండి. అంటే ఎక్కువగా కారం కానీ గరం మసాలాలు కానీ లేదు అంటే ఆయిల్ కానీ ఎక్కువగా వాడుతూ ఉంటే ముందుగా వీటిని తగ్గించుకోవాలి. ఇవే కాకుండా పేషెంట్ ఏమన్నా ఐరన్ సప్లిమెంట్స్ వాడుతున్నా, కాల్షియం సప్లిమెంట్స్ ఎక్కువ కాలం నుంచి వాడుతున్నా, లేదంటే కొన్నిసార్లు ఆస్టియోపోరోసిస్ అంటే బోన్ వీక్ గా ఉన్న వాళ్ళకి కొన్ని రకాల సప్లిమెంట్స్ అనేవి పెడతా ఉంటారు. లేదు పెయిన్ కిల్లర్స్ ఎక్కువ మోతాదులో వాడుతున్నా, వీటన్నిటి వల్ల కూడా హైపర్ అసిడిటీ వచ్చి దానివల్ల ఈ గర్డ్ అనే ప్రాబ్లం అయితే రావచ్చు. సో డాక్టర్ని కలిసి మీకు ఇందులో ఎటువంటి రిస్క్ ఫ్యాక్టర్స్ ఉన్నాయి కానీ కనుక ఐడెంటిఫై చేసుకొని ముందుగా ఆ రిస్క్ ఫ్యాక్టర్స్ని మనం తగ్గించుకొని తర్వాత డైటరీ చేంజెస్ చేసి చూసుకోవాలి. దాని తర్వాత కూడా పేషెంట్కి సిమ్టమ్స్ కనుక తగ్గకపోతే ఎండోస్కోపీ చేసి లోపల హయాటస్ హెర్నియా అనే కండిషన్ కానీ లేదంటే ఈసోఫేజైటిస్ అని అంటే అన్నవాహికలో పూత, లేదు అంటే స్టమక్లో అల్సర్స్ కానీ లేదంటే హెచ్ పైలోరీ అనే ఒక బ్యాక్టీరియల్ ఇన్ఫెక్షన్ కూడా ఇలాంటి సిమ్టమ్స్కి కారణం అయి ఉండొచ్చు. సో ఇలాంటివన్నీ కూడా ఎండోస్కోపికల్గా ఎగ్జామిన్ చేయించుకొని దాని తర్వాత ట్రీట్మెంట్ వాడడం వల్ల లాంగ్ టర్మ్ రిలీఫ్ అనేది అచీవ్ చేయొచ్చు అన్నమాట.